প্রিয় দর্শক অকল, আপনারারে আমরা এখন যে ভিডিও দিরাম, সিলেটর মধুবনর সামনে থাকি এই ভিডিওটা ধারণ করছি, বন্দরবাজার এলাকা থাকি। আমরার অবশেষে সিলেট শীত আইছে, আমরা ওটা বুঝতাম পারলাম। শীতে কাঁপরা সিলেটর মানুষ। যা আমরা আজকে সব ভিডিও শীতর উপরে বানাইছি, শীতর উপরে দেখাইরাম জুতার দোকান, কাপড় দোকান, শীতর কাপড় দোকান, খোলা বাজার, যে ভিড়গুলা, মানুষ নিজেরে সেভ করার লাগি যে কাপড়গুলা কিনরা, ওগুলা আমরা আজকে আপনারারে দেখাইরাম। আপনারা দেখউক্কা, অবশেষে সিলেট শীত আইছে। আজকের এই মানুষর এই যে কিনাকাটা দেখিয়া বুঝাও যার যে শীত আইছে, কারণ আজকে ঈদর বাজারর লাখান মনে অর সিলেট। আমরা যে ভিডিওগুলা দেখাইরাম, ঈদর বাজারর সময় কিন্তু ওলা ব্যবসা অইতো। আর আমরা দেখছি শীতর কাপড়গুলা, শীতর মৌসুম আইলে বেশিরভাগও ফুটপাতও যে ব্যবসা হয়, খোলা বাজারও যে শীতর কাপড়গুলা ব্যবসা হয়, এই কাপড়গুলা বেশি বিক্রি হয়। আমরা আজকে দেখাইরাম আপনারারে। মূল বিষয়টা হচ্ছে শীত সিলেট আইছে। আমরা এখন আপনারারে দেখাইমু শীতর কাপড় যে বিক্রি অর রাস্তা জুড়িয়া, আমরা দেখার চেষ্টা করমু জিন্দাবাজার পর্যন্ত। আপনারা লগে থাকউক্কা এবং উপভোগ করউক্কা আজকের এই লাইভ। হাই আব্দুল কায়ুম। আপনারা দেখরা তকি, তকিও বিক্রি চলের, তকির জুম লাগি গেছে। প্লাস। তকি বিকের নি বা? শীত লাগছে নি? শীত আইছে নি? ওলা ঝামেলা লাগছে, ঈদর বাজার, ঈদর বাজার। আচ্ছা, আচ্ছা। যাই হোক, শীতর বাজার জমি গেছে, আপনারা দেখরা, ঈদর বাজারর লাখানউ লাগে, খুব জমজমাট ব্যবসা অর। তকি, আত মোজা এবং মোজা, পাও মোজা, সব ধরনের মোজা, সব শীতর সব ধরনের কাপড় কিন্তু জমজমাট ব্যবসা চলে। আজানি, বালা। এগুলো একদম 150 টাকা বিকের। এটা কত বা একদম? একদম কত? কত বিকের? 150 টাকা একদম, না নি? নয়া মাল নি না, এটা সেকেন্ড হ্যান্ড? বেল্টর মাল। ও, বেল্টর মাল। শীত কিতা আইছে নি বুঝো, সিলেট? আইছে নি? তে তো বুঝা গেল আইছে। আচ্ছা, ছাড়ছে না। কিলা চলের ব্যবসা? মোটামুটি ভালা চলে, শীত পড়া। কয়দিন থাকি চলের? সপ্তাহখানিক ধরে শীতের একটু আবার সময় মোটামুটি ব্যবসা বাড়ছে আমরা। আজকে শীত বেশি না কম? আজকে তো কি সব মানুষর জ্যাকেট লাগাইল। অবশ্যই শীত তুলনামূলক আজকে বেশি। বেশি নি? চাচা, কিতা বা শীত লাগি গেছে নি? নিমুনি হওয়ার সম্ভাবনা আছে নি? নিমুনি? কালকে থাকি বেশি আজকে। আজকে তো বুঝা যার ঈদর বাজারর লাখান কাপড় বিকের, শীতর কাপড়, জুতা, ঠান্ডা পড়ছে, খুব বেশি পড়ছে। আর আজকে তো সারাদিন তো এই কুয়াশাও আছে। তো যাই হোক, আপনারা বুঝলা যে মোটামুটি শীত আইছে সিলেট। না, এখন তো শীতর বাজার বা, এখন তো ভালা করতা পারবা, সমস্যা কিতা? মানষে অত কাপড় মানষে যদি না পায়, তে ফিনবো কিতা মানুষ? ভাই, কিতা শীত লাগের নি? কানে দিয়া হামাই যায় না কিতা শীত? বাতাস লাগে নি, ঠান্ডা বাতাস? বাতাস আছে। আপনারা দেখরা যে সিলেট শীত আইছে। বিভিন্ন রেটের মাল আছে, বিভিন্ন রেটে বিকের, কাপড় বিকের। আপনারা দেখরা যে শীতর যে কাপড়গুলা বা জুতাগুলা, টুপিগুলা। সুনামগঞ্জ জেলা, হাই, সুনামগঞ্জ জেলা, যে মেইল থাকি হাই লেখা অইছে, আপনে কিতা আমরার উপরে রাগো না কিতা? অনেক কষ্ট করি লেখলা হাই, বুঝলাম না। প্রিয় দর্শক সকল, আমরা এখন আছি ঐতিহ্যবাহী বন্দর বাজার। আপনারা দেখরা যে এখান থাকি আজকে মনে অর শীতর বাজার শুরু অইছে এবং সেখান থেকে শীত খুব বেশি বেশি চলে। আজকে দেখিয়া মনে অর যে ঈদর বাজারর লাখান শীতর কাপড় চলে। আমরা আপনারারে দেখাইছি যে জুতার দোকানো ভিড়, কিন্তু শীতর শু কিনার লাগি। আর এখানে দেখা যাচ্ছে কাপড়, এর আগেও কিন্তু জ্যাকেটর বাজারগুলো আপনারারে দেখাইছি। আজকে আমরা যে লাইভগুলো দেখাইলাম, আপনারা দেখিয়া বুঝতা পাররা যে সিলেট শীত আইছে এবং শীত থাকি মানুষ বাঁচার লাগি আসলে এই পদক্ষেপ মানষে নিরা যে বিভিন্নভাবে শু কিনরা, কাপড় কিনরা, এই সব ব্যবস্থা কিন্তু করা। আর নারী পুরুষ সব মিলিয়েও কিন্তু কাপড় কিনরা। আমরা আছি, আপনারা লগে থাকুক্কা, দেখুক্কা, উপভোগ করুক্কা। আর সুনামগঞ্জ জেলা নিউজ, আপনারে তো সুপার লাগে, thank you. ফাম দেওয়ার লাগি thank you আপনারে, সুপার লাগে, thank you আপনারে ফাম দেওয়ার লাগি। অবশ্যই আমরা আপনারারে দেখাইবার লাগি না, আমরা আসলে ভয়েস দিবার লাগিও আমরা কিন্তু এই ভিডিওগুলো করি। আমরা আছি এখন বন্দর বাজার। আপনারা দেখউক্কা যে শীতে মানষরে কিলা ধরছে। শীতে মানষরে ধরছে সিলেট বহুত দিন পরে। আমরা ও লাইভটা আজকে আপনারারে দেখাই। চাচা, শীত আইছে নি বা? শীত আইছে। হ্যাঁ। আপনারা দেখরা যে টুপি, আবার কেমন বিকের টুপি? কদিন থাকি বিকের? শুরু অইছে মোটামুটি। একটু বেশি বিকের। শীত আজকে বেশি নি? কালকে থাকি বেশি। টুপি ইনো কয় টাকা থাকি কয় টাকা পর্যন্ত আছে? নিচে কয় টাকা, উপরে কয় টাকা? 150 টাকা পর্যন্ত। যাই হোক, শীত উপলক্ষে আসলে মানুষ শীত থাকি নিজেরে বাঁচাইবার লাগি দেখরা যে মানুষ ছোট বাচ্চাইন্তর কাপড়, বড় বা মুরব্বী, এই সবর কাপড় কিন্তু কিনার লাগি আইছইন এবং জাঁকজমক ব্যবসা চলে, শীতর ব্যবসা। ও, শীতর বাজার যে লাগি গেছে, শীত যে সিলেট আইছে। হয়, হয়। ও, ইউটিউব চ্যানেল। হয়। শীত আইছে না নি? হ্যাঁ? আইছে নি শীত? কতটা লাগাইছইন আপনে? লাগাইছইন কতটা? চাইরটা। শীত কমছে নি কিছু? শীত কমাত নাই, শীত বাড়ে, আগুনর লাখান। আগুনর লাখান বাড়ে নি, শীত আগুনর লাখান বাড়ে গিলা। যখন ঠান্ডার লাখান কইলে তো বুঝতা না, আগুনর লাখান বাড়ে। যাই হোক। আজকে তো গাড়ি চালাইতা না কিতা? গাড়ি চালাইলে তো আর শীত লাগতো নায়। না। পকেট হামাই যায়। ওবা ভাই, ব্যবসা চলের নি? শীতর ব্যবসা চলের নি বা? কয়দিন থাকি শুরু অইছে মোটামুটি? আচ্ছা, আচ্ছা। অয়। কিতা বা? চলের নি? কিতার শীত আইছে? তো কি কেমন চলের বা? কেমন চলের? কদিন থাকি চালাইরায়? আজকে কিতা? আজকে ফাটাফাটি শীত। একজনে কইলা আগ্নুর লাখান শীত বুলে। যাই হোক, আপনারা দেখরা যে এখানো শীতর কাপড় কিনার স্যুপ পড়ি গেছে, স্যুপ পড়ি গেছে শীতর কাপড় কিনার। কত বা চাচা, কত করি? ভালা আছো নি? অনুভব। শীত আইছে নি? কালকে কম আছিল না বেশি আছিল? আজকে বেশি আছে। আজকে তো লাগের ঈদর বাজারর লাখান মাইনষে বাজার কররা, কিতা বিষয়? মানে শীতর ঠেলা খাইয়া মানুষ আইছইন। অয়, তে আপনে কিতা শীতর কাপড় কিনছইন নি না কিতা? কিনছইন নি? কার লাগি? আচ্ছা, আচ্ছা, তে ইটা তো শীত ধরতো নায় তে। এগু শীত ধরবো নি? হ্যাঁ, ইনশাল্লাহ। হ্যাঁ? খালি 50, 50, 50। হ্যাঁ, কত? নয়া না পুরান? লন্ডনি মাল নি ইতা? বাজারে। বিভিন্ন রেটে কাপড় বিকের, নয়া পুরান মিলাইয়া, এবং শীতর বাজার কিন্তু লাগের কিলা, ঈদর লাখান লাগের নি? মানুষ বেশি আইছইন নি? কোন দিন থাকি? কালকে থাকি আজকে বেশি না কম শীতর বাজার? তাইলে আজকে তো সারাদিন থাকি কুয়াশা দেখা যার না নি? খালি 100, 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 খালি 100। আপনারা দেখরা যে কাপড় যেলা দাম সস্তা অলা মানষে কিনরাও খুব বেশি বেশি। শীত মৌসুম আইছে, কিন্তু আইলেও ইলা শীত আইছে না। 3-4 দিন থাকি যে শীত আছে, এই শীত কিন্তু এর আগে আইছে না, নাইলে আরো আগেও বাজার জমতো। 3-4 দিন থাকি শীত বেশি থাকার কারণে কিন্তু বাজারো সব মানুষও, মহিলা কও, পুরুষ কও, ছেলে, সবও কিন্তু আইছইন শীতর কাপড় কিনার লাগি। চাচা, চাচা, 100 বলো, আমি 100। সুনামগঞ্জের মানুষ ভালো থাকবেন আর নিজের খেয়াল রাখবেন। ধন্যবাদ আপনাকে প্রবাসের জন্য। রুমেল আহমেদ হাসান ভাই, সিলেট মিস কররা। হ্যাঁ, thank you. Arif সুপার, সুনামগঞ্জ জেলা আপনার তো সুপার লাগছে, thank you. Sunamganj জেলা নিউজ। খালি 50। এই, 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 এদিকে, লেডিস জেন্টস, খালি 50, খালি 50। ব্যাগ ভরার সময় নাই, ব্যাগ ছাড়া আমার আছে। এই, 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 আইছে, আইছে, আইছে। 50। আরে ভাই, ইটা শীতর লাগি মালর দাম বাড়ি গেল না কিতা? শীতর লাগি কমছে নি দাম? আচ্ছা, আচ্ছা। হ্যাঁ? চাচা, শীত নু বেশি পড়ি গেছে বা, শীত বেশি পড়ি গেছে না নি? এর লাগি তো দেখইন না নি, ঈদর বাজারর লাখান চলের। কিতা কও বা চাচা, শীত আছে নি আজকে? আজকে শীত আছে নি বা? কালকে থাকি বেশি না কম? বেশি। এটা কিতা, নাম কিতা এটার? হ্যাঁ। 150, খালি 150 টাকা লো। কালারে কালারে সোয়েটার লো। এই যে লো, খালি 150, 150 লো, খালি 150, খালি 150। হ্যাঁ। 150, 150, এই লো, 150, 150, 150 লো, 150, 150 লো। খালি 150, খালি 150 লো। এই যে, এই যে, এই, এই, এই যে, পাবলিক আসছে। এই যে লো, খালি 150, খালি 150 লো, খালি 150, কালারে কালারে লো, 150, খালি 150, এই লো, খালি 150 লো, 150, পাবলিক, এই লো, 150, 150, 150, 150, 150, এই লো, হায় হায়, পাবলিক, চলছে, চলো, চালু, চালু, 150, 150, 150, 150, খালি 150, 150, কিতা করায়? ভালা আছো না? চলে নি আপনার চ্যানেল? চলে। আরে 20 টাকা, 20 টাকা, 20 টাকা, 20 টাকা। খালি 20 টাকা লইন, 20 টাকা লইন, 20 টাকা লইন। এই যে খালি 20, খালি 20, খালি 20, খালি 20। খালি 20 লইন, 20। সরকারি মাল নি, সরকারি মাল। সরকারি মাল নি বা, অত সস্তা বেচো। খালি 20 টাকা, 20 টাকা, 20 টাকা। এই যে খালি 20, খালি 20, খালি 20। খালি 20 লইন, 20 লইন, 20 লইন, 20 লইন, 20 লইন, 20 লইন। ও লইন, খালি 20, খালি 20, খালি 20। খালি 20, খালি 20, খালি 20, খালি 20। খালি 20 টাকা, 20 টাকা, 20 টাকা, 20 টাকা। ও লইন, ও লইন, ও লইন। আয়, আয়, লই আয়। উপরে উঠ। কিচ্ছু করা লাগতো না, উপরে উঠ। আস্তে। 500। মাল কিলা বিকের তোমরার? জ্যাকেট এখন বেশি বিকের না কম বিকের? মাল বেশি বিকের না কম বিকের? ঠান্ডা পড়ছে একটু, ঠান্ডা পড়ার লাগি না কিতা? লো, খালি 500। খালি 20, খালি 20। খালি 500 লো, খালি 500, জ্যাকেট। নিউ মাল নি, নিউ মাল নি এগুলা? নতুন মাল নি এটা? খালি 20, খালি 20, গার্মেন্টস। গার্মেন্টস মাল, মানে? খালি 20, খালি 20, খালি 20, খালি 20। খালি 20 লইন, 20 লইন, 20 লইন, 20 লইন। খালি 500, খালি 500। 100 কমি গেল নি বে? তুলা দেও এটা জ্যাক। এটা গার্মেন্টসর মাল না নি? কালারও আছে। কিতা বা? 150 কিতা? না, মাল পরিবহন। রাস্তা তো বন্ধ করে গেছে, দেখি। প্যান্ট বিকে না নি? প্যান্ট কম বিকের মনে হয়, না নি? খালি 200, খালি 200। কই রো তোমরা? লাইভ চলতেছে না। আরে 200, 250, 200, 250, 200, 250। আরে 200, 250, 200, 250, 200, 250। 200, 250, 200। সোহেল আমিন, অনেক সুন্দর, ভালো আছেন ভাই? হ্যাঁ। প্রিয় ভিউয়ার্স, আমি ভালা আছি, আপনারা ভালা আছইন নি? আপনারা শেয়ার করউক্কা। আর সিলেটর আজকে শীতর বাজার আপনারা উপভোগ করউক্কা। আশা করি আপনারা দেখলা এবং ভালা লাগলো, আর ভালা লাগাটাই আমরার সার্থকতা। আর কুয়েত অনেক ঠান্ডা, হ্যাঁ, কুয়েত ঠান্ডা, সিলেটও প্রচুর ঠান্ডা। আপনারা দেখরা যে আজকে সারা দিন থাকিও কিন্তু কুয়াশা আছে এবং প্রচুর পরিমাণ ঠান্ডা, যার ফলে শীতর কাপড়র প্রতি মানুষর আগ্রহ বাড়ি গেছে এবং শীতর বাজার মনে অর ঈদর বাজারর লাখান ব্যবসা অর, শীত আইছে সিলেট। 3-4 দিন থাকি দুমদামা শীত চলের সিলেট, কাছাকাছি শীত। ভালা আছো? চলের নি কাপড়? কাপড় চলের নি? কাপড় চলের? কদিন থাকি চলের শীতর কাপড় বেশি? ও, 2-3 দিন থাকি। শীত আইছে নি বুঝো? অপেক্ষায় আছলা মানে শীত আইতো? আচ্ছা, যাও, আইছে। এই 3-4 দিন থাকি ব্যবসাও চলের ঈদর বাজারর লাখানে মোটামুটি। চাচা, শীত লাগের নি? শীত লাগের নি? হ্যাঁ? আগুনর লাখান শীত লাগের, হ্যাঁ? ও, যাই হোক, শীতর কাপড়, খুব বিভিন্ন রেটর কাপড়, বিভিন্ন জাতর কাপড়, বাচ্চা, বড়, মুরব্বী, সবর কাপড় বিকের। আর আপনারা দেখিয়া বুঝতা পাররা। টেকা দিয়া মাগনা লও রে ভাইয়াইন, টেকা দিয়া মাগনা লও রে ভাইয়াইন। টেকা দিয়া মাগনা অই গেলা? সিলাই দামে বেচরাম, এর লাগি টেকা দিয়া। ও, টেকা দিয়া মাগনা। আও রে ভাইয়াইন রে, আও রে ভাইয়াইন রে, খালি 300-র মাল 250 লও রে, খালি 300-র মাল জ্যাকেট, 250 লও রে। সোহেল আমিন, জ্যাকেট, হ্যাঁ, জ্যাকেট। খালি 250 লও রে, ও ভাইয়াইন রে, তাড়াতাড়ি লও রে। 250 নি ইতা? ভাইয়া লও রে। 250। খালি 60 রে, খালি 60, খালি 60। খালি 60 রে, খালি 60। খালি 60 রে, তাড়াতাড়ি আউক্কা, তাড়াতাড়ি আউক্কা, লাফাইয়া, লাফাইয়া আউক্কা, লাফাইয়া, লাফাইয়া। 100, 100, 100, 100। একটা গেঞ্জি কিনবো নে। যাই হোক, প্রিয় ভিউয়ার্স সকল, আমরা আপনারারে লাইভ যেটা দেখাইলাম, আপনারা দেখলা সিলেট শীতে মানষরে কিলা ধরছে আর মানষে কিলা শীতর কাপড় কিনলা। আপনারা দেখিয়া বুঝতা পারলা যে আসলে শীত, প্রচুর পরিমাণ শীত আছিল। আর এই শীতটা কিন্তু মানষে কাভার দিবার লাগি শীতর কাপড় কিনরা এবং ছোট বড় সবর কাপড়, বিভিন্ন রেটের জুতা, শু, সব ধরনের কাপড় এখানো বিক্রি অয়। সিলেট জুড়িয়াও রইছে শীতর কাপড়র জমজমাট ব্যবসা এবং অবশেষে পাইলাম চাদরও বিক্রি অর, চাদরও দেখাইয়া আমরা বিদায় নিমু। আমরা আছি এখন জিন্দাবাজার। আপনারা দেখরা যে এখানে চাদর বিক্রি অর 200 টাকায় মাত্র। শীতের চাদরগুলা যে বিক্রি অর, 200 টাকা রেট। অনেক সুন্দর কালারর চাদরগুলা আছে। 200 টাকা শীতর চাদর, একদম সস্তা দামে শীতর কাপড় পাওয়া যায়। বিভিন্ন রেটের কাপড়, নতুন পুরান, ছোট বড় সব ধরনের কাপড় আমরা পাইরাম। Design, design. আলে 60। কাস্টমার কই? ও ভাই লো। কাস্টমার কই? আর প্রিয় ভিউয়ার্স, আমরা বিদায় নিচ্ছি। আপনারা ভালা থাকউক্কা, সুস্থ থাকউক্কা, কথা ভাষা ভুল অইলে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আমরার ভিডিওটা বেশি করি শেয়ার করবা। এত সময় লগে আছলাম আমি আমির হোসেন সাগর। আবারও আপনারার লগে আইমু কুনু ভিডিও লইয়া, কুনু ভিডিও দেখানির লাগি। আমরা জিন্দাবাজার পর্যন্ত দেখাইলাম। এখন জিন্দাবাজার জামজট চলের, আপনারা দেখউক্কা, জাম লাগি গেছে এবং শীত মৌসুমর লাগি প্রত্যেক মানুষ কিন্তু শীতর কাপড় লইয়াও বারাইছইন। অবশ্য আমরা আজকে শীতর যে কিছু ভিডিও আপনারারে দেখানির চেষ্টা করলাম, আশা করি আপনারা খুশি অইছইন, আর খুশি হওয়াটাও আমরার সার্থকতা। সিলেটের ম্যাগাজিন টিভি সবসময় কিন্তু আপনারার লগে আছে, সময় উপযোগী ভিডিও দিয়া যাইব ইনশাল্লাহ। আপনারা চ্যানেল এখনো যারা সাবস্ক্রাইব করছইন না, সাবস্ক্রাইব করবা, সবার আগে ভিডিও পাওয়ার লাগি বেল আইকনো টিপ দিয়া রাখবা। বিদায় দিলাম কি? ভালো থাকউক্কা, সুস্থ থাকউক্কা, আল্লাহ হাফেজ।